ระจันทร์เกือบจะเต็มดวงแล้วนะฮะทุกคน ทั้งดาวและระยิบระยับนะฮะทุกคน เห็นไหมเอ่ย กราบสบายดีเบิดสู่ผู้สู่คน สบายดียามมื้อแลงพี่น้อง บรรยากาศท่ามกลางดอกไม้บ่าวเอื้อนะฮะทุกคน พี่ งามแท้งามว่าเนาะทุกคน แต่ว่ามื้อนี้เฮาสิมาให้เบิ่งโซลาร์เซลล์นั่นเองนะฮะทุกคน อันนี้คือเป็นโซลาร์เซลล์เนาะที่บ่าวเอื้อติดไว้อยู่หน้าบ้านนะฮะทุกคน ก็สว่างไสวนะฮะทุกคนเนาะ แต่ว่ามื้อนี้บ่าวเอื้อก็ติดขึ้นมาอีกหนึ่งดอกเนาะ ก่อนอื่นก็ขอขอบคุณคุณพี่ไดเดนเนียลหลายๆ เนาะที่ติดโซลาร์เซลล์อยู่บ้านใหม่ให้บ่าวเอื้อสองดอกเนาะ บ่แม่นว่าเพิ่นเจาะจงมาดอกพี่น้อง คือบ้านหลังนั้นบ่าวเอื้อบ่ทันได้อยู่เนาะ ก็เลยว่าขอติดแค่สองดอกก่อนละกันเนาะ ก็เลยขอนำเพิ่นอีกดอกหนึ่งมาติดข้างหลังพี่น้อง เห็นบ่ ดีนะ ติดยังไงวะติ ใส่เสาไม้พี่น้องเนาะ บ่ได้ใส่เสาเหล็ก เพราะว่าเสาเหล็กน่ะกะต้นละ 500 แล้วพี่น้อง ก็เลยว่า แมงไม้เข้าปาก ติดโซลาร์เซลล์เฮาก็แล้วพี่น้อง ก็เลยว่าสิถ่ายให้พี่ๆ FC ได้เบิ่งนะฮะทุกคนว่า เราไม่ได้ คันเปิดแฟลชก็คืออันนี้เนาะพี่น้อง เราบ่ได้เปิดไฟในเฮือน แต่ก็สว่างไสวนะฮะทุกคน ไฟดงไฟดับนู่นนี่นั่นก็คือไม่ต้องง้อไฟฟ้าเนาะ ไฟดงไฟดับก็ได้ อันนี้เป็นดอกไม้ของเฮาเองเด้อทุกคน โอ้ย ก็สิมืดมัวแหน่จักหน่อยพี่น้อง เพราะว่าฝุ่นนะฮะ อันนี้คือดอกไม้ งามแท้งามว่านะพี่น้อง กับบ่าวเอื้อก็ติดข้างนี้ดอกหนึ่งเนาะพี่น้อง ข้างบ่าวน้ำนี่แหละ บ่าวน้ำเพิ่นกำลังย่างมาเนี่ย เด้ ตรงนี้ดอกหนึ่งนี่พี่น้อง นี่หม่องบ่าวน้ำนั่นนี่เนาะ พวกนี้ขี้ฝุ่นนะทุกคน แล้วก็ติดข้างหลังเนาะ นี่ อันนี้คือหน้าประตูเนาะพี่น้อง หน้าประตูใหญ่กะหนึ่งดอกกะแจ้งนะฮะทุกคน แล้วก็เลยมาติดข้างหลังอีกดอกหนึ่งพี่น้อง ตอนนี้ก็บ่ทันได้มืดคักดอกเนาะ มาติดตรงนี้อีกดอกหนึ่ง ถ้าแม่นว่าได้อีกดอกหนึ่งเนี่ย บ่าวเอื้อสิมาติดหว่างนี้พี่น้อง นี่ ติดในนี้เนาะ ถ้าเราติดตรงนี้มันก็สนามหญ้าก็คือจะสว่างหมดเลยนะฮะทุกคน ถ้าได้อีกดอกหนึ่งเนาะ มาติดตรงนี้ สาดใส่บ้านเลย ไม่จำเป็นต้องเปิดไฟฟ้าเนาะ เรามีโซลาร์เซลล์แล้ว ก็คือตัวนี้เป็นตัวใหม่เนาะ ที่คุณพี่ไดเดนเนียล อะไร คุณพี่ไดเดนเนียลซื้อให้เนาะ เฮาก็ใส่เสาไม้เอานะฮะทุกคน เด้ เขาก็สว่างอยู่พี่น้อง ลงข้างหลังบ้านเนาะ เนี่ย ก็สิฮกแหน่จักหน่อย เพราะว่าทั้งกองไม้ ทั้งกองฝุ่น สารพัดอย่างเนาะ มันก็แจ้งกันยังหั้นเด้พี่น้อง เห็นบ่นี่ เนี่ย ติดไฟใหม่ก็สว่างเลย เห็นไหม เนี่ย เหลือแค่ตรงนี้มันมืดเนาะ ตรงเนี้ย ถ้าได้อีกดอกหนึ่งก็จะโอเคเลยทุกคน แต่ก็อยาก โอ้ย หลายอย่าง ติดให้เป็ดให้ไก่เพิ่นอีกก็พอพูด อันนี้คือเฮาจะบ่อยู่เนาะพี่น้อง เฮาสิขึ้นบ้านบ่าวน้ำ เฮาสิขึ้นบ้านบ่าวน้ำ แล้วเฮาก็เลยติดข้างหลังซะ เพราะว่ามันมืด ข้างหลังนะมันบ่มีดอกไฟ ก็เลยเว้านำบ่าวน้ำว่า เป็ดไก่เจ้าบ่เปิดให้ก็อย่าเนาะเฮ้ย เฮามาเปิดข้างหลังเฮือน เพราะว่าเฮาจะบ่อยู่ เฮาก็เลยติดโซลาร์เซลล์ข้างหลังไว้ มันก็สิพี้แหละ มันก็สิแจ้งมาฮอดเป็ดเพิ่นพี้แหละเนาะ ได้อีกดอกหนึ่ง สองดอก โอ้ ประมาณนั้น นี่เด้ สว่างแล้ว แต่ว่าทางนี้ติดหลายก็บ่ดีเด้พี่น้อง มันใกล้เข้าเนาะ ได้อีกตรงนี้ดอกหนึ่ง สาดมาทางนี้ สาดมาทางพี้ มันก็จะสว่าง เพราะว่าดอกนู่นนั่นก็สาดมาข้างนี้อยู่ แต่มันก็ไม่สว่างพอ เฮ้ย เจ้าสิมาขุดปลูกหยังอยู่นี้ เจ้าเบิ่งหมากหินแน่ พูน หลังห้องน้ำพูน หลังห้องน้ำอีกเนี่ย กะคันนาหลังห้องน้ำนะ บ่เด้อ นี่ เจ้าสิไว้เฮ็ดหยังซะ ยามนั้นน้ำมันหึมมันก็เปื่อย โอ้ย ในคันนาได๋ น้ำหึมบ่ในคันนานะ กิโล มีแต่หมากหินเห็นเนาะ นี่พี่น้อง อันนี้คือพริกเนาะ ที่เอามาจากนางตุ๋ย เอามาปลูกไว้หม่องอันถม ปลูกแถวนี้ซะ มันจะหกไหมล่ะ นี่นะ บ่ได้บ่เฮ้ยนี่ บัดเวลานั้นมันหึมอยู่แล้ว หรอ นี่ด่ะ โอ้ย มันปลูกเบิ่งเนี่ยนะ มันหึมบ่ โอ้ย เอาหยังมาห่มเฮ้ย นอกจากว่าเป็ดเจ้านั่นแหละ แล้วแต่เธอ แล้วนี่นะ ปลูกมันเหรอ คูมันเพิ่นพี่น้อง ยังไม่สุดนะ ยังไม่จบไม่สิ้นกับคูมันนะ น่าจะปลูกอีกนะจ๊ะ อันนี้คือมันตัวปลูกไว้เมื่อก่อนนะพี่น้อง โอ้ย คือมืดแท้ เริ่มติดเริ่มหยังแล้วล่ะ มันมืดพี่น้อง มันขี้ฝุ่น เนาะ คันได้อีกจักสองดอกเนาะเฮ้ย หน้าบ้านหนึ่ง ข้างหลังบ้านอีกหนึ่ง ทั้งเป็ดเจ้าเด้ น่าจะโอเคเลย แต่ดอกหนึ่งก็บ่ได้แพงปานใดดอกพี่น้อง ดอกละ 600 ลง เอามาอีกจักสามดอก เบ้า เต็มเลยพื้นที่เรา ลงหม่องบ่อน้ำนิดนึง สาดไปพุ้น แล้วดอกนั่นก็ไปหั่นเนาะ เออ หลายหม่องย้ายอีกแล้ว หนึ่ง สอง สาม อีกสามดอกจะโอเคเลย โซลาร์เซลล์ อย่าสิมันยากมันแต่ดอกไฟ เอา เฮ้ย เว้าพื้น คันว่าเต็มเดิ่นอีหลีน่ะ อีกสามดอก โอเคเลยทุกคน เพราะว่าใส่แจนี่ แล้วก็แจพุ้น แล้วก็แจพุ้น มันเป็นอะไร มันแข็ง มันมีแต่หมากหิน โถ ปลูก เพิ่นอยากปลูกมะเขือ อันนี้คือมันญี่ปุ่น ยี่จ่ายข่อยกำลังติดพี่น้อง กำลังแตกยอด แต่บ่ฮู้ว่าจะลงหัวให้ไหมเนาะ บ่เป็นตาเป็นหัวนั่นนี่นะ แม่นหมากขี้หินหลาย ปูน อยู่ทางหลังปูนเป็นตาเป็นหัว เจ้าหูได้ไงวะ มันบ่เป็น มันหมากหินหลาย มันเป็นตาบ่เป็นหัว เสียมเพิ่นสิมุ่นเด้อ ไปบัดคือมื้อนี้คือบ่ซื้อเอา ปลูกห่างๆนี่ อย่ามาเว้า ไปหาฮดผักพุ้น ปลูกที่หลาย นี่ๆ มาปลูกนี่ เนี่ย ขวดๆ เอาแล้วก็ปลูกโลดนี่ แต่ก่อนมาขี้หิน บ่อนเพิ่นอยากปลูก เด้อ ในคันตัวนี้นี่ ยาวเหยียดแล้วนี่ ไปหา เดี๋ยวคือมาหาแนะนำ ไม่ ตรงนี้ฉันก็เห็นมันแปลนดีแล้ว ฉันก็ เอ้ย ปะไว้จอดรถไง ฉันก็บาปเธอดอก ฉันก็บาปเสียมพุ้น ผู้จอดรถกับผู้ ฉันก็บาปเสียมฉัน จะเบิ่งเสียมเจ้าดู บ้านเบิดแล้ว เป็นเนี่ย เจ็บฮอดโค หมากหินแห่เขินเนาะ ชุเจ้า ไปจังว่า ขุด มันก็งามจ้า ขี้เหนียวก็เอา งาม นั่น เขาบำรุงมัน ใส่ฝุ่นใส่ปุ๋ยก็งาม ปลูกอยู่ใส่ก็คือกันนั่นแหละ กันตอนเอามาก็ไม่ได้อันนี้ปานนี้ น้ำก็ไม่ได้หด เน้นเป็นว่า ปาดขี้ดิน ฉันจะล้มเลิกก่อน บ่คือ บ่คือ เฮ้ย มันแข็งเกินไป มันไม่ใช่น้อยๆ ขุมนะ นี่ มาเอาตรงนี้เฮ้ย มันกะสิท่วมบ่เฮ้ย อันนี้นะ บ่ เจ้าเห็นอยู่คันข้างหลัง ไม่ใส่ คันบนหาปู เจ้าปูของเห็ดนะ น้ำก็หึมตายเบิดจ้ะ ไม่ใช่วะ ไม่หึมนะ ตรงนี้นะ ไม่หึมนะ มืดนิดจักหน่อย ยังไม่เปิดไฟเนาะ เออ ยังหาบ่อนปลูกให้เพิ่นบ่ได้อยู่พี่น้อง อ่ะ ไป มันขุดไว้หั่นแหละ ตรงไหนก็หึมหมดนั่นแหละเธอ ถ้ามันจะหึมก็ให้มันหึมซะ ปลูกซะ แข็งก็อดทนเอานะ ก็มันแข็งจริงๆ เออ ได้เบี้ยมะเขือนำเอื้อยสีมา นี่ อันนี้เอามะเขืออีกแล้วเบิ่งไปแม่ เอามาให้เฮ้ย เนี่ยโหดพักไปแม่ ไปก็จังไป ชั่วโมงนี้กันแล้วเราขุด บ่พอมานำไปละบ่ มานำแห้งแล้ง ซุมนี่นะ คือว่าปลูกอันข้าวเดียวนึงเลย รถบ่ได้เหยียบอันนั้นน่ะ งามไวๆ พี่น้อง ปลูกน้ำหนักเอ้ยสีก็ยังงามกว่าแต่เอ้ยสีเนี่ยมัน โอ้โห แล้วใส่ขี้หมูหลายตัวนั้นนะ ใครว่าเอ้ยสีปลูกผักบ่งามพี่น้อง ไปเบิ่งโลดตอนนี้ ป๊าด ข้อยไปเห็นยังข้อยยังสะออน งามแฮง เพราะว่าเราได้ขี้หมูใส่ มันก็เลยงาม ไปสิพาไปเบิ่งไฟอีกพี่น้อง ขุดเท้าขุด อ่ะ อึก อ่ะ เห็นซ้ำกูบอกนะ อยู่แล้วมึงบาด ก็สิได้คุมหนึ่ง ไปหาหดสวนกันดีกว่าเฮา ไปหดสวนกันดีกว่าเนาะพี่น้อง ไปเอาไฟกัน ข้างหลังติดใหม่ สว่างแล้วเด้อคุณพี่ โอเคแล้วพี่น้อง คลิปนี้อำลาพาจากก่อนละกัน บ่สุขสุคนเนาะ ไปแล้ว บ๊ายบาย สว่าง